มเหสุง ตัสสะ เตจะสา สิทธิกิจจัง สิทธิกัมมัง สัพพะสิทธิภวันตุเม โอมตาเซ โอมตาจัน โอมยายมีสถิตาริปยะโพนชโต สวาหะ นะมามิ ศิรสา นาคัง ปะทาวิยัง ปะภาคารัง เอตัง ทเวทาปัง ยัตวา ภาวายา วิภายา จะ ปุริมัสมิง ตถาระโต มหาราชา ทิสาภาเกโส ปิตุมเห นุรักขันตุ อโรคเยนะ สุเขนะ จาตุสียา ปุริมายา คันตะโพ มหิทธิโกโส ปิตุมเห นุรักขันตุ อโรคเยนะ สุเขนะ จา วิรูหะโก จะ มหาราชา ทักขิณายา ติสายาปิ โส ปิตุมเห นุรักขันตุ อโรคเยนะ สุเขนะ จา ทักขิณายา โน ติสายา เทวา จะ มหาราชา เต ปิตุมเห อนุรักขันตุ อโรคเยนะ ปัจฉิมายา วิรูปะโค ติสายา จะ มหาราชา โส ปิตุมเห นุรักขันตุ อโรคเยนะ สุเขนะ จา ปัจฉิมายา โน ติสายา จะ มหานาคา มหิทธิเก เต ปิตุมเห อนุรักขันตุ อโรคเยนะ สุเขนะ จา อุตตโร ติสาภาเก กุเวโร ปิยมหาโส โส ปิตุมเห อนุรักขันตุ อโรคเยนะ สุเขนะ จา อุตตโร ยานุติตายา สุปันนา มหาพลา เอ ปิตุมเห อนุรักขันตุ อโรคเยนะ สุเขนะ จา สุปาพยัญชนะสัมปันนา โภชนานัง ปิ มะโทรสัง ปริปุญชันตุ เต เทวา สัตตา โสตถิ ภวันตุ คัจฉามิ พุทธรัตนัง ปชานัญจะ ปภาคารัง ปุริมา ติสัง อัฏฐาราโท ทักขิเณนะ วิรูหะโก ปัจฉิเมนะ วิรูปักโข กุเวโร อตุรัง ทิสัง จัตตาโร เม มหาราชา สมันตา จตุโร ทิสา จันโท เจวะ สุริโย จะ เทวะสุโต จะ มาตาลิปะโอ จะ เทวา ปะฐวี จะ เตโช วาโย ตถาคะมุง วารุณา วารุณา เทวา โสโม จะ ยะสะสะ สหะ อิทธิมันโต จุติมันโต อาคันตวา ชนะสภายาตา สุขัง สิริกัมมัง รักขันตุ วะ มหาราชา เตติ โอม นะมัสสะ อธิปติง ข้าแด่พระศรีทวีพิสิทธิ์ สุทธารัตนาธิคุณ อดุลยเทพ มหิทธิมเหสักวราธิบดีบรมปรเมศวร สุรศักดิ์วรสถิตดำรงศักดิ์ และเอกวชิรหัตถ์ วัชรปิ่นสุทัศน์ ทิพยเทเวศ และอมรนิเวศสุรารัตน์ ศักดาพิทักษ์ พิธีฤกษ์ในภูมิโลกนี้ บัดนี้ข้าพเจ้า อาจารย์กา หรือปู่เทพแห่งสถานปฏิบัติธรรมทิพย์สถานปู่เทพ จะได้ทำพิธีกรรมบูชายาคะพิธีตามคติประเพณีบรรพพิสัยจารีตโบราณ ขอเดชานุภาพและอภินิหาร สัพพะอำนาจธรรมสุจริต มหิทธิเทพทุกองค์ จงประสาทประสิทธิ์กิจพิธี โดยอิสรานุภาพ ชัยยะชัยยะ ขอพรบรมอิสระ มเหสาวรสุรี ศรีบรมมเหสาวรา ทิปะไตรไกรลาศ ชัยยะชัยยะ ขอพรเทพเจ้าจตุเทวราช โลกบาราธิปวพิสิทธิ์ ชัยยะชัยยะ ขอพรเทพอันเรืองฤทธิ์ สถิตทิพยสถาน ไทยอมรขันธ์ สัพพะอนันตจักรวาล ภูมิภพไกลวัน สัพพะเกาะละเมาะฝั่งลุกขลัดดา วารีสิงขร ชลทลาอากาศหนหาว สถานทิพย์พิมานมาศ อมรเทวาสำนัก ขอพรสุรารักษ์อันศักดิ์สิทธิ์ จงเทวกรุณา ช่วยบำรุงพิบาล พิธีบวงสรวงในงาน ยกสารให้กับดวงวิญญาณคุณตาเซ คุณตาจันทร์ คุณยายมี ให้เกษมสุขสำราญหฤทัย ทุกอิริยาบถทุกเมื่อ อุกาสะ ข้าพเจ้า ขอเป่าประกาศอัญเชิญไทยเทวราช สุราฤทธิ์อันสถิตอยู่ในอมรแมน แดนสวรรค์ ทุกแห่งห้องช่องชั้นสักคาลัย เทพเจ้าเหล่าใดทรงศักดาเดช เป็นจอมเทวัญสันติเทเวศ อันเรืองฤทธิ์ มีกมลสมาธิจิตสงบสงัด ตั้งอยู่ในปัญ ขอเสียงประทัดหน่อยครับ ครับผม มันก็จะเป็นการจุดประทัดนะครับผม แล้วก็จะได้เชิญพ่อจันทร์ แม่มี่ พ่อเช ตลอดทั้งเจ้าที่เจ้าทาง เชิญจะมากินข้าวโภชนาอาหาร มีทั้งหวานและคาว ผู้ทุนแนวม่วนพร้อม มีทั้งข้าวสาลีเหลืองอ่อนๆ มีทั้งปลาปิ้งปิ้งผสมจ้ำแจ่วบอง หลายซ้ำเชื่อปิ้งจีเจือจืน ทั้งของหวาน มีขนมแกงต้ม มีทั้งขนม มีทั้งน้ำอัดลม น้ำแดง น้ำเขียว มีทั้งผลไม้หลากหลาย มีทั้งหัวหมู หมูหัว ทุกสิ่งทุกอย่าง หมดคนแนวลูกหลานก็ได้ย่อมาม่วนหมดม่วนก็ย่อมามอบ เอามาถวายพ่อจันทร์ แม่นี่ พ่อเชเอ้ย ให้มารับเอาเด้อ ลูกหลานเอามาถวงถวาย มากินลาแล้ว สาธุเด้อ ขอให้กินคุ้มค่าเสียบ่ได้ ลึกล้ำ ขอให้ลึกล้ำเยียบบุญดีหลาผู้แต่งตาม ผู้ที่มามื้อนี้ ลูกหลานมามื้อนี้ ก็ให้ดีล้วนผู้ทุกคน อย่ามีเจ็บ อย่ามีไข้ อย่ามีไอ อย่ามีป่วย เจ็บในเนื้อในกายหาย ปวดเจ็บ ปวดหลังหรือปวดท้อง แขนขานั้นให้เราหาย เจ็บภายในให้ถอนออก เจ็บภายนอกให้ถอนเสีย อย่าให้มีภัยสิ่งใดอย่าฆ่าข้าง โอ้ย พ่อแม่เอ้ย เจ้าเจ้าตาเอ้ย ลูกหลานปรารถนาสิ่งใดขอให้ได้สิ่งนั้นให้สมดังใจหมาย ลูกเฮ็ดไฮ่ให้ได้แตกวันนาเด้อพระองค์เอ้ย ลูกเฮ็ดนาให้ได้ข้าวเต็มเล้า เฮ็ดข้าวเจ้าให้ได้ทอผักเขียว เฮ็ดข้าวเหนียวให้ได้ทอหม้อโอ่ง เงินคำแก้วไหลหลั่งเทมาไหลมาเข้าในกระเป๋า อย่าในกระเป๋าให้แน่นอัง นึกอันใดขอให้ได้สมหวังดังที่ปรารถนาไว้ก็โดยด้านดังประสงค์ เล่นลูกให้ได้ เล่นไพ่ก็ให้รวย เล่นหวยซื้อลอตเตอรี่ก็ให้ถืกเด้อพ่อ คนนี้ อย่ามีศูนย์ อย่ามีเศร้า อย่ามีหมอง อย่ามีมน ขอให้เลี้ยงดูดังไหม ให้ใสดังแก้ว ไผเห็นแล้วอย่าหน่ายแหนง ส่วนผู้ข้าเว้าอยู่นี่ก็ขอให้ได้เหมือนดังเดียวกัน เดี๋ยวนี้ก็ได้ 90 ปีแล้ว ผู้ข้าขอ 100 ปีเด้อ มากินข้าวโภชนาอาหารอิ่มๆ แล้วจะพาลูกหลานแห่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 มาขึ้นหอโฮงบนเพิ่นแต่งหาแห่มาขึ้น อันนี้หอประชาราชวังเด้อ สิได้พาลูกพาหลานแห่แห่เด้อ กินข้าวกินอิ่มแล้วก็จะได้แห่ให้ได้แห่ขึ้นหอโฮงแก้ว มันชื่นใสสะอาด หอประสาทแก้ว ย่อให้กานางชมเด้อ ขอให้ลูกเห็นเป็นเจ้ง ลูกหลานกลับบ้านกลับเมือง ให้พ้นทุกข์พ้นภัย พ้นไข้พ้นมารเด้อ พ้นหนี้และสิน พวกเช่นเอ็นไล่ รถไหลไปให้ถูกทาง ให้มันตายง่ายๆ เด้อรถเด้อ รถคันนี้ขี่ดีทั้งไปและกลับ รถคันนี้มีทรัพย์ทั้งกลับและไป ขอให้ร่ำขอให้รวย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 เด้อ สาธุ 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 พรคุณยายประเสริฐยิ่งนะครับ เป็นคำอวยพรนะครับ ให้กว่านี้ดีกว่าเก่า เพิ่นว่า ขอบคุณคุณยายเด้อ ที่มาเป็นร่มโพธิ์ร่มไทรให้ลูกให้หลาน 90 ปี ไปกลับนำ เพิ่นว่าครับ ครับ 90 ปี ไปกลับนำ เพิ่นว่านะครับ ครับ 90 ปี พิธีทางพราหมณ์ พิธีบวงสรวงนะครับ ก็เสร็จเป็นที่เรียบร้อย คุณยายก็ถอยออกแป๊บหนึ่งเด้อ ลูกหลานเพิ่นสิจุดประทัดถวาย ครับผม คุณยายเป็นแม่ทรงนะครับ เพิ่นว่านะครับ เพิ่นสิจุดประทัด เป็นแม่ทรงประจำหมู่บ้าน พี่น้อง มื้อนี้ปู่เทพกับอาจารย์แมวนะครับ